ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และยังมีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางธรรมะภาคเหนือ ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ ขอต้อนฮับทุกๆ ท่านเน่อ สู่รายก๋านมรดกธรรมกำเมือง รายก๋านนี้ก็ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะนี้มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ อากาศก็จะเย็นๆ ในภาคบ่ายๆ สายๆ ก็จะมีเป๋นหมอกเป๋นควันอ่องจ้อง ถึงแม้นฟ้าฝนจะตกลงมา แต่ว่าหมอกก็จ๋างลงไปพ่อง แต่ก็ยังบ่หมดเสี้ยง ยังบ่เปล่งใสไว้เยียะเตื้อ ต้องรอหื้อฟ้าฝนตกหลายๆ ห่า ลมปั๊ดลมพาไปก่อน มันก็จะสว่างไสวแจ้งใสมา อันนี้ก็เปรียบเสมือนคลื่นชีวิตของคนเฮาเนาะ มนุษย์เฮาก็เหมือนเดียวกั๋นกับธรรมชาติ ธรรมชาติก็คือตั๋วเฮานี่แหละ บางวันก็ โอ้ สดชื่นแจ่มใส ผ่อตางใดก็มีความสุข บางวันก็อาจจะเศร้าหมอง เป๋นไปต๋ามสภาวะธรรม เป๋นไปต๋ามธรรมชาติ วันนี้ก็ขอกราบแสดงมุทิตาจิต มุทิตาสักการะ ต่อพระมหาเถระเจ้าคณะพระสังฆาธิการเน่อ จุต๋นจุองค์ ทุกระดับจั๊น ตี้ได้ฮับโปรดเกล้าพระราชทานสมณศักดิ์ใหม่ แล้วก็ได้ฮับโปรดเกล้าเลื่อนสมณศักดิ์ วันนี้ 500 กว่ารูป ตี้จะได้เดินตางมาฮับพระราชทาน หรือว่าฮับประทานสัญญาบัตรพัดยศ ณ ตี้วัดพระธาตุเจ้าสี่จอมตอง อำเภอจอมตองในวันนี้ ในสังฆมณฑลหนเหนือ 17 จังหวัดเฮานี้ จะได้เดินตางมาฮับตั้งแต่เวลานี้ ก็เข้าใจ๋ว่าถนนสายสันป่าตอง จอมตอง หางดง ดอยหล่อนี่ คงจะคลาคล่ำไปด้วยรถราง ของญาติโยมศรัทธาของครูบาอาจ๋ารย์ ตี้เดินตางสู่วัดพระธาตุเจ้าสี่จอมตอง ก็ขอแสดงมุทิตาสักการะในนามสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ คลื่น 104.50 เมกะเฮิรตซ์ และก็ในนามเฟซบุ๊กไลฟ์ สถานีมรดกวัดวังสิงห์คำ ตลอดจ๋นตางเอฟซี แฟนรายการทุกท่าน ก็ขอน้อมต้อนฮับครูบาอาจ๋ารย์ และสาธุชนญาติโยมเข้าสู่จังหวัดเจียงใหม่เน่อ แต่ว่าก็เป๋นวันพระวันศีลใหญ่ หลายวัดหลายวา ก็มีก๋านทำบุญส่งน้ำพระธาตุ เป๋นประเพณีตี้ได้ปฏิบัติกั๋นมา และในช่วงนี้ก็ต้องขอสุมาอภัยกับญาติโยมกับครูบาอาจ๋ารย์ เกล้ากับผมอาตมาภาพก็คงจะหายไปพ่อง บางวันก็มา มันมีองค์ประกอบนัก บางเตื้อก็สุขภาพบ่เอื้อ บางวันก็มีศาสนกิจ อย่างตะวานี่ศาสนกิจนัก บางเตื้อก็ก๋านสื่อสารเนาะ ในระบบมันบ่เอื้อก็มี ก็เพราะฉะนั้นเมื่อหายไปพ่อง แต่เสียงบ่หาย ตั๋วบ่ได้ ยังหายไปพ่อง ก็ต้องขอสุมาอภัย อย่างวันนี้ปกติจะใจ๊กล้องตางเฟซบุ๊กไลฟ์ ใจ๊แหมกล้องนึ่ง วันนี้ใจ๊กล้องในเครื่อง อาจจะ เปิ้นฮ้องว่าภาพอาจจะบ่ค่อยเต้าใด แล้วก็ช่วงนี้ต๋าไปต๋ามสังขาร ต้องใจ๊แว่นใจ๊หยังมาจ้วย บางเตื้อก็แสบต๋า เพ่งธรรมพ่อง แสงบ่ปอพ่องเหล่านี้ แล้วก็มีเสียงกระแอมกระไอออกไปพ่อง ก็ต้องขอประทานอภัยกับครูบาอาจ๋ารย์เน่อ วันนี้ต้องเหลียวล็อกแล็ก ล็อกแล็ก เพราะมันใจ๊กล้องหลายตั๋ว ก็ต้องขอบพระคุณกับต้านเจ้า จัดพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวย ตี้ได้ดูแลในด้านเทคนิค ถ้าเป๋นไปได้ใจ๊กล้องแหมตั๋วก็ดี หรือว่าจะใจ๊ตั๋วนี้ก็ได้เนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ กำเดียวต๊ายรายก๋าน ก้อยมาอู้มาจ๋ามาปบปะกั๋นแถมกำ ต๋อนนี้ก็ได้เติญเข้าสู่รายก๋าน เจิญจวนทุกท่านเน่อ สดับฮับฟังธรรมเตสนา ตุ๊ลุงได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องปัพพตาราเลี้ยงแม่ มาเตสน์หื้อฟังซ้ำกั๋นแหม ก็ก่ำลังผ่านไปนึ่งต๋อน ก่ำลังเกริ่นนำเข้าสู่เนื้อหาสาระ วันนี้ก็มาฟังกั๋นต่อจากต๋อนตี้แล้ว ว่าเรื่องราวของนางปัพพตาราเลี้ยงแม่จะเป๋นจาใด เจิญจวนทุกท่านตั้งอกตั้งใจ๋สดับฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสสะธรรมเตสนา นางปภาตาราเลี้ยงแม่ ลำดับมาแล้วเน่อเจ้า ต๋อนสองผูกนึ่งนั้นเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งจิตใจ๋ผายถ่อมถ้า ดาฟังต่อไปปายหน้านี้แลนา อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้าต๋นองค์อาจ ก็จักจักจาดนานไก๋ นำมาไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามมี พระมุนีเป๋นเจ้าจึงตั้งเก๊าบทบาท ไขถ้อยวาทเตสนาว่า โสปะติรา โสปะติราจะหัง มะรัจจัง อนาถัง เขมะทุ ปัณณะ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทะลงญาณ แต่เมินนานล่วงหน้า ยังมีเต๊าต๋นแก้วบุญหนา จื้อพญาโสมติบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าราชคหนคร พระภูธรยอดซอย ยังหนุ่มน้อยวรรณะวัย อยู่หอใจ๋ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โขงเวียงใจ๋ใหญ่กว้าง 12 โยชน์ อ้างเป๋นไม้ คนญิงจายใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำคานหลายแหล่ เข้าน้ำแผ่เลือหลาย จ๊างปางปายมีมาก ม้าแก้วหากเลือตรา โจ๋รปาลาหายขาด จุมอุบาทว์หายโหน หากังวลบ่ได้ เหตุเต๊าไท้ปุรีทะลง ธรรมมีผ่องแผ้ว จัดอ่านแล้ว 10 ประก๋าน มีสุขบานจื้นยาว กะพับไขว้ดาวราชธานี ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีบ้านใหญ่นำหน้า จื้อว่ากามธุปัณณคาม คนไหลหลามมาสู่แป๋งบ้านอยู่ใหญ่ๆ ยังมีจายหนุ่มเนา นามบ่เศร้าว่าสุขีมา มีพระสุธีมา มีภริยายอดซอย นามกล่าวถ้อยว่าสุมาต๋า สองเจ้าสองขาขี่ไร้ หาเลี้ยงไส้ต๋ามพาน กระตำก๋านไฮ่นา ปลูกถั่วงาแต่งเต้า ลางเตื้อเข้าก็งามดี จับลางตี้ฝนแล้ง เข้าต๋ายแห้งบ่ลอ ตุ๊กข์แต๊หนอกั้นอยาก ต๋ามวิบากอันมี จับลางปี๋ฝนหยาดตกบ่ขาดไหลนอง ถุเข้าของปลูกสร้างนาไฮ่กว้างเข้าต๋าย ฟ้าฝนหายบ่ตกแท่ง เข้าก็ซ้ำแห้งต๋ายขาน วิบากปานตวยไล่ ตุ๊กข์ยากไร้หมองขี ก็มีหั้นแลนา ตะโต ปัฏฐายะ ลำดับนั้นไป ไปนาบ่เนินจ๊าเหิงนาน สองคนผ่านเมียผัวก็เอาอวะโขแมวน้อย น่าจื้นจ้อยเอามาเลี้ยง ขนเลี้ยนเกรียงสีขาวต๋าแวววาว ว่าบ้องอยู่ในห้องเกหา ตุ๊กเวลาค่ำเจ๊า ฮักดังลูกเต้าสายใจ๋ บ่หื้อไปไหนไก๋ต๋า ปูและป๋าเข้าน้ำ วัตถุพร่ำนานาเขาหามา บ่ขาดแล้วปูลาดเฮือนนอน บ่หื้อแมวอาวรณ์เดือดไหม้เขา กั๋นเขาจักไป กั๋นเขาจักกาไป ใต้ตกออกเขาก็บอกหื้อแมวฮู้ว่าดูรา เจ้ากลิ่นกู สายต๋าอย่าไกลกล้าดันสอด แอ่วล่ารอดแดนไก๋ เยียวมีภัยมาต้องในแห่งห้องกายา คือสุนัขข้าตังหลาย มันจักหมายขบเจ้า หื้อได้เข้ามรณา กั๋นเขาจะกล่าวถ้อยกับแมวน้อยคนใส จึงจักข้าไปกระตำก๋าน ก็มีหั้นแลนา เมื่อนั้นแมวขาวต๋าใสคะนิงใจ๋ ค่ำเจ๊าว่ากูนี้เล่ามาเกิดเอาก๋ำเนิดเดรัจฉาน เป๋นตุ๊กข์ผ่านยากไร้ ควรเอาศีลไว้กับตั๋ว บ่เมามัวโดยบาปอันกระหยาบหึกหนา ดังแมวนานาได้แลกระตำแต่ปาปกรรม อันจักนำไปสู่ในตี้อยู่อบาย กั๋นเขาต๋ายละพรากบ่ป๊นจากอเวจี หลายปันปี๋เป๋นเขต หรือเกิดเป๋นเปรตอสุรกาย เกิดแล้วต๋ายหลายจาติบ่เสี้ยงขาดเวรกรรม กรรมจักนำไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อคนมามัดบุบตี๋ จับล้างตี๋ก็ไปฆ่า หรือว่ายนาไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นผางฮ้าย ย้อนกรรมตอบสายตวยมา ก๋านพิจารณารอบไขว้ก็น้อมไหว้ อธิษฐานสมาทานเอาศีลห้า คือบ่ฆ่าสัตว์ใด อย่าได้ไปลักของ บ่ได้ป๋องเล่นจู้ บ่จื้นสู่สุรา บ่มุสาลวงเล่น หลบหลีกเว้นตางวาย ตางฉิบหายตังห้า บ่บ่ายหน้าเข้าใก้ ก๋านน้อมไหว้เอาศีล มันก็บ่กิ๋นอาหารตี้มีวิญญาณหลายแล มันกิ๋นแต่ข้าวน้ำลูกไม้พร่ำนานา ตังผักสาเผือกมันก็มีหั้นแลนา เอกติวะสัง ยังมีวันนึ่งไส้ สองขี้ไร้ผัวเมีย หนีละเสียจากห้องไปสู่ต้องวังทาน เปื้อหาอาหารมาไว้ กั๋นหาได้บ่จะรีบบ่ายหน้าผันผาย นำเอาปูป๋าหลายบิ๊กมาบาน คือดุกปั้นและป๋าไหล นำขังในไหองค์ไว้ตี้ข่วงปาย ปะ ไว้ตี้ข่วงปายจานนะ เปื้อเป๋นอาหารพูกเจ๊า หรือกับข้าวงายตอน แมวขาวผ่อนสะอาด กั๋นมันขวาดต๋าหัน ปูป๋ามะนั้นในองค์ไห มันกึ๊ดใจ๋ดันสอด พิจารณารอดไปมา ว่าเจ้ากูนี้นากระหยาบกระตำบาปปาปกรรม เตียวตางดำจะใจ๋ บ่เว้นไว้วันใด กูจักไปจี้บอกหื้อหวายหน้าออกไป หื้อบ่อาบะหื้อหวายหน้าออกไปสู่ยังตี้อยู่ตางดี ละเว้นนี้ ตางบาปกูจะกาบเอาป๋าปู เอาไปสู่น้ำแม่ตี้เตี้ยงดีเตี้ยงแต๊หลายประก๋าน แม้น 2,000 กลิ่นกูจักได้ฮู้ และหันเขาจักฟัน หรือข้าหื้อความนาต๋ายไป ก็ต๋ามใจ๋แห่งเขาเต๊อะเน่อ ว่าอั้น เมื่อนั้นแมวขาวขนใส คะนิงในดีแล้วใจ๋ผ่องแผ้วยินดี กั๋นร้ายตี้มาฮอด มืดจุจอดจ๋นตั๋ว แมวก็ไปกาบป๋ามวลหมู่เอาไป สู่ยังแม่น้ำป่อยเสี้ยงซ้ำบ่หลอ ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า จายหนุ่มเอาสุขีมา สุธีมา หื้อภริยาหุงหาอาหาร กระตำก๋านยำงาย เมียผันผายไปผ่อ ก็ฮู้ต่อสายต๋า ว่าปูป๋าในไหหนีหายไปกว่าจ้อย หรือใผปล่อยมันหนี ปูป๋ามีมวลหมู่ บ่หลออยู่สักตั๋ว จายผู้ผัวหนุ่มเนา จิ่งตานเล่าไขจา ว่าปูและป๋าขังไว้ เอาขอนไม้เป๋นฝา สันใดจะออกไปได้ หรือคนใก้และไก๋เยียะมือไว มาลักเอาปูป๋าเฮาไปเสียเสี้ยงหมดเลี้ยนเกลี้ยง บ่หลอบ่ล้างสบอ แมวขาวตั๋วแวววาว วาววะวาบ ลักกั๋นกาบเอาไป จักมีผายต่างหน้า เยียะแกล้งข้านำนา ส่วนภริยาน้อยนาฏ ก็โอกาสจะไขว่า อย่าใส่ใจ๋ข้าข้อยเป๋นแมวน้อยของเฮา มาลักเอาไปกิ๋น ข้าได้ยินผ่องแผ้วเมื่อคืนแล้ว ผ่านมาเสียงนั้นนา ขวะขวาดดังบ่ขาดหลายตี เหมือนจักมีคนหลายหรือญิงจาย ขึ้นล่องมาลักย่องเอาป๋า อย่าได้หาใส่โต้ษแมวตั๋วโผดเฮาลา เฮาควรหามาใหม่แล้วขังไว้เดิมตี้ กั๋นว่ามีบุญใดมามือมา กั๋นว่ามีผู้ใดมามือไวลักย่อง จักฮู้ป่องเร็วปาน ก็มีหั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไป ไปนา บ่เนิ่นจ๊านำนา กั๋นเขาหาป๋ามาได้ ก็นำมาขังไว้ในหม้อไหแล้วก็ไป ลักลับลี้พกอยู่ตี้ลับต๋า ตกก๋างคืนนั้นนา มารอดแล้วแมวออกแอ่วหากิ๋น ก็มาได้ยินเสียงป๋าหากดิ้นรนขวะขวาดอยู่บ่ขาดเป๋นสาย มันจึงผันผายใบหน้าเอาปากกาบคว้าป๋าปู อันขังอยู่ในไหรีบเร็วไวบ่จ๊าไปปล่อยต้าหนองน้ำบ่เหลือซ้ำสักตั๋ว จายผู้ผัวเล็งหันก็มาอัศจรรย์บ่น้อย จึงกล่าวถ้อยเจียรจา กับภริยาหน่อเนาว่าแมวนี้เล่าบุญมีศีล บ่หนีแปดห้าเฮาจักฆ่าหรือตี เตี้ยงบ่ดีเป๋นหมายฆ่าแมวต๋ายนั้นโสด เตี้ยงมีโต้ษนำหน้า โบราณจะกล่าวไว้ว่าฆ่าแมวนั้นไส้บาปนา เต้ากับฆ่าสังฆาใหญ่น้อย ศีลจ้องห้อยบ่หนี บาปกรรมมีจักลาก ตุ๊กข์ลำบากคืนวัน ควรเร็วปันอย่าจ๊าเอาไปปล่อยป่าดงตัน หื้อตั๋วมันเซาะไส้ต๋ามป่าไม้ดงรี ของกิ๋นมีหลายอย่าง เฮาบ่จ้างหามา แมวนี้นามีศีล เป๋นอาจิณบ่ขาด บ่ประมาทยามวัน เขาจากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนแมวคำคานกลิ่นกู่ ฟังเขาอู้จากั๋น ว่าจักเอามันไปสู่ยังตี้อยู่ป่าอรัญญา มันพิจารณารอดไขว้ว่าในป่าใหญ่ดงนา มีสัตว์นานากระหยาบออก มีสัตว์นานากระหยาบ ก้อยกั๋นกาบคบกั๋น หากตั๋วมันไปรอด เตี้ยงมวยมอดมรณา สันใดจากกูนี้ จักแล่นลี้หนีไป เยียวมีภัยหลายแหล่ จักเกิดแก่ต๋นกู หากมาเกิดดู สันทีหื้อเสี้ยงตี้สังกา ว่าเจ้าสองขาแห่งเฮา เขาจักเอาพรากหน้าไปปล่อยป่าดงรี ก็ยังดีกว่าอยู่ใก้กับหมู่คนพาล มีสันดานกระหยาบกระตำบาปเหลือหลาย กั๋นเขาต๋ายมวยมอด เตี้ยงบ่รอดอเวจี เป๋นตุ๊กขีบ่น้อย มันกึ๊ดขะคอยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าขี้ไร้สองขา ก็นำเอาถุงแก่นใหญ่ ยับเอาแมวใส่เร็วปัน แล้วปากั๋นไกลกล้าจากเกหาตี้อยู่ เข้าไปสู่ดงไพร ก้อยเตียวไปจะใจ๋เข้าป่าไม้ดงรี ผาจันมีสูงโยชน์ มีแต่โขดหินผา ไม้ฮ่มหนาใหญ่กว้าง เป๋นตี้อยู่สร้างเสือหมีราชสีห์ ควายป่าและจ๊างลาเหลือหลาย จุมสัตว์ฮ้ายมวลหมู่ อันมีอยู่ดงตัน เขาปากั๋นหลีกลี้หนีไปตี้ไกลต๋า ย้อนเตวดามวลหมู่ฮักษาอยู่ดงขวางเตียวนำตาง ไปก่อน ลัดสู่บ่อนดงนา หื้อสองขาหนุ่มเดาได้ไต่เต้าผายพาน รีหื้อเร็วปันไปฮอด ได้ปล่อยยอดแมวดี ศีลบ่หนีฮักษา กั๋นสองขารอดแล้ว ตี้ตังผ่องแผ้วสุมกั๋น ก็เร็วปันปล่อยออก ตี้ข้างคอกเงื้อมผา แล้วไกลกล้าไหวนา เลาะต๋ามป่าดงดอย เตียวต๋ามฮอยตางเก่า ตลับต่อเต้ามาสู่ ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า แมวหนอเนาขาวใส กั๋นเขานำมันไปปล่อยป่า ก็เตียวล่าดงดาน เซาะหาอาหารหน่วยใหม่ กิ๋นเสี้ยงสะกิ๋นเลี้ยงใส่ยามวัน แล้วผายพันดั้นกว่า สอดล่าป่าดงไพร มันเตียวไปบ่ผ่อน ลัดเข้าบ่อนผาจันทร์ ถ้วน 7 วัน จวบไขว้ก็ปะใส่ปัปปะตา มีคูหา ธรรมกว้างน้ำกล่าวอ้าง ไว้ว่าจิตตละตาดอยใหญ่ มีตางไขว้สามเส้น บ่หลีกเว้นสุมกั๋น เป๋นผาจันทร์ลดหลั่น หินเป๋นจั๊นไปสู่ ยังตี้อยู่ปากถ้ำ แล้วก็มีน้ำเย็นใส กั๋นว่าใผกิ๋นอาบเย็นสลาเป๋นปี๋ ตุ๊กข์โศกมีหายขาด บ่มีพยาธิในต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ต้นไม้มีหยาดหอย ออกดอกห้อยเป๋นสาย กลิ่นหอมหลายรสเล้า หอมตั๋วเต้าดงไพร หินผาใสดังแก้ว ผ่อดูแล้วหลายสี เขียวขาวมีหม่นซอ แดงดังก๊อหลาย ลายเรืองวิรุฬเหลือง ห้อยย้อยผ่อเป๋นสร้อยดูงาม มีฮูจามถังขึ้นตั้งแต่ปื๊น ควรดูเป๋นดังฮูป่องปิ๋ว กดสอดเสียวไปมา อันดอยผานี้นา ใส้มีต้นไม้หลายหลาก ล้วนแล้วหากเป๋นยา บนถ้ำมีผาเป๋นจ้อ มีเผิ้งต่อและแตน มาเฝ้าแน่นยายหยาด บ่ได้ขาดคืนวัน แป๋งฮ้างกั๋นเป๋นถ้อย มีบ่อน้อยเป๋นสาย ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง นางปภัสสราเลี้ยงแม่ผูกถ้วนตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา นางปภัสสราเลี้ยงแม่ผูกตี้นึ่ง จบปริปุณณังลงเน่อ เนื้อหาสาระเรื่องราวต๋อนนี้ก็เข้าสู่ในเนื้อเรื่อง หลังจากตี้ภิกขุสังฆะตังหลายได้กราบทูลขอกับพระผู้มีพระภาคเจ้า หื้อได้นำเอาเรื่องราวในอดีตจาติปางก่อนตี้บ่เกยได้ยินได้ฟัง ขอพระองค์โปรดนำมาเตสนาหื้อฟัง พระผู้มีพระภาคเจ้าก็ได้ เริ่มนำเข้าสู่เนื้อหาสาระ นับตั้งแต่ตี้ในธรรมได้กล่าวไว้ในอดีตกาล ตี้พระองค์ต้านยังทรงบำเพ็งบารมีธรรม สร้างบารมีอยู่ในขณะนั้น ก็ได้กล่าวกับภิกขุตังหลายว่า ดูราภิกขุตังหลาย โอ้ เมินมานักแก่เน่อ มีต๊าวพญาต๋นนึ่งจื้อว่าพญาโสมติ ซึ่งพญาโสมตินี้เป๋นเจ้าบ้านเจ้าเมืองปกครองบ้านเมือง จื้อว่าเมืองราชคหนคร นะ แล้วก็พระองค์บ่มีมเหสี ถ้าภาษาจาวบ้านเฮาก็คือบ่มีเมีย แต่ว่าพระองค์มีทศพิธราชธรรม 10 ประก๋าน ปกครองบ้าน ปกครองเมือง หื้อจาวบ้านจาวเมืองอยู่อย่างร่มเย็นเป๋นสุข และ ณ ตี้นั้นก็มีหมู่บ้าน หรือว่าบ้าน ในบ้านในเมืองนั้นก็ โอ้ เป๋นบ้านใหญ่เมืองใหญ่ มีแหมบ้านนึ่งจื้อว่าบ้านกามธุปัณณคาม มีคนแป๋งบ้านอยู่กั๋นหลวงหลายจุมนุมกั๋นก็อยู่ด้วยความสุขบานหวั่นใจ๋ ณ ตี้นั้นก็มีป้อจายหนุ่มคนนึ่ง มีจื้อว่าสุธีมา มีหนุ่มคนนึ่งจื้อว่าสุธีมา แล้วก็มีศรีภริยา มีเมียจื้อว่าสุมาต๋า ตึงสุธีมา สุมาต๋านี้เป๋นคนตี้ตุ๊กข์ยาก ภาษาธรรมว่าคนขี้ไร้ ตุ๊กขตะขี้ไร้ เป๋นคนตุ๊กข์คนยาก เซาะว่าหากิ๋นเลี้ยงตั๋วประทังต๋นประทังตั๋วไปเป๋นวันเป๋นวัน อู้ง่ายๆ ก็คือหาเจ๊ากิ๋นค่ำ บ่ร่ำบ่รวยเหมือนเปิ้น แต่ว่าตึงสองก็ยังได้นำเอาแมว แมวตั๋วนึ่งเป๋นแมวขาว ขนงาม เอามาเลี้ยงไว้ เซาะอาหาร อาหารแมวก็คือป๋าเป๋นหลักเนาะ เวลาจะไปหั้นไปนี่ก็เซาะป๋าเซาะหยังมา เอามาขังมาหยังไว้เปื้อเป๋นอาหารแมว แต่ว่าแมวตั๋วนี้ญาติโยมตังหลาย เป๋นแมวตี้มีศีลมีธรรม มากึ๊ดว่า โอ้ เฮาเกิดมาจาตินี้เป๋นเดรัจฉาน เซาะหากิ๋นปู๋กิ๋นป๋ากิ๋นสิ่งมีจีวิต ทำหื้อเป๋นบาปเป๋นกรรมไป บ่หมดบ่เสี้ยง ก่อกรรมกระตำเวรกั๋นอยู่จาอั้นน่ะ สร้างกรรมกั๋นไปตลอด แมวตั๋วนี้ก็มากึ๊ดว่า โอ้ ต๋อนนี้ไปเฮาจะสมาทานเอาศีล ฮับศีลหื้อมีศีล บ่นักบ่หนา ห้าข้อเนี่ย เฮาจะบ่ฆ่าสัตว์ตัดจีวิต เฮาจะบ่เล่นจู๊ มันอย่างต่างๆ ต๋ามหลักศีล จากนั้นมาก็เลยบ่กิ๋นปู๋ป๋าหมู่นี้ กิ๋นก้าหน่วยไม้ กิ๋นก้าผักไม้ ก็มีอยู่วันนึ่ง ตึงสุธีมา แล้วก็สองผัวเมียเนี่ยเต๊อะ ก็ไปเซาะปู๋เซาะป๋าเอามาขังไว้ เปื้อเอาเป๋นอาหารในคาบมื้อต่างๆ โอ้ ตกเมื่อคืนมา แมวก็ไปลักกาบเอาไปปล่อย ตึงสองจะเยียะกิ๋นลำปอม หมายจะเอาป๋ามาแก๋งเนาะ ไปเปิดผ่อเมีย เหลือแต่หม้อเป่าโขกโหลก หม้อเป่าโขกโหลกมันหยังตุ๊ลุง ก็คือเปล่าว่าง ไร้ร่องรอย ไม่มีแล้ว ป๋าปู๋เตรียมมาขัง แมวเอาไปปล่อยหมด สองผัวเมียก็มากึ๊ดว่า โอ้ เฮาอุตส่าห์ตุ๊กข์ก็ตุ๊กข์ไปเซาะปู๋เซาะป๋าเซาะหยังมาขังไว้ เปื้อตี้จะเอามาเป๋นอาหาร ใผตี้ไหนมาลักนี่ ก็ขังอย่างดีนะ ตึ๊ดอย่างดี ปิดอย่างดีนะ เอาบ่าหินเต่งตังบนฝาหม้อหั้น มันจะว่าหายไปตี้ไหนได้ ใผมาลัก บ่ลักแมวก่ะ ไป ป้อจายก็ว่า ตังเมียก็บอกว่า โอ้ อ้ายเหย ไปฟังโต้ษคนนั้นโต้ษคนนี้เตื้อ ต๋าเฮาบ่หัน มันจะเป๋นโต้ษเป๋นต๋า ถ้าเฮาหันกับหูกับต๋านี่ก็ว่า อันนี้เฮาบ่หัน ลองผ่อลอ พกผ่อสักเตื้อ ตึงสองก็ไปเซาะปูเซาะป๋ามาหื้อใหม่ เอามาขังไว้ แล้วก็ทำทีพกผ่อ ปรากฏว่าคืนนั้น แมวก็ไปปืดบ่าหินออก แล้วก็กาบเอาปูเอาป๋าหมู่นั้นเอาไปป่อย ตึงสองหันก็ฮู้ว่า โอ้ แมวตี้เฮาเลี้ยงนี่เป๋นแมวมีศีลมีธรรมลูนี่ คันเฮาจะเลี้ยงไปต่อไปตังหน้า จะเอาหยังมาหื้อเปิ้นกิ๋น แล้วก็ป๋ายปอเกิดเฮาไปบุบไปตี๋ไปเฆี่ยนไปหยังเปิ้นก็กั๋วเป๋นบาปเป๋นกรรม เอาจะอี้เนาะ เฮาเอาเปิ้นไปป่อย หื้อเปิ้นไปอยู่ต๋ามธรรมชาติ ต๋ามป่าต๋ามเขาปู๊น ไปเซาะว่าหากิ๋นต๋ามผลหน่วยหมากรากไม้ต๋ามตี้เปิ้นชอบ ตึงสองก็เลยปรึกษากั๋นแล้วก็เอาแมวไปป่อย ป่อยตี้ตางสามแพร่งตางไขว้ มีถ้ำมีหยังอยู่ อุดมสมบูรณ์ดี พอเอาไปป่อยแล้วก็ปิ๊ก แมวเมื่อถูกไปป่อยจะนั้น ถึงแม้นในป่านั้นจะมีสัตว์ใหญ่สัตว์น้อย แต่ด้วยศีลอันบริสุทธิ์ของแมว ก็บ่มีสัตว์อื่นสัตว์ใหญ่มาเยียะหยังหื้อได้ ก็เซาะว่าหากิ๋น ต๋ามตี้เปิ้นตั้งปณิธานไว้ คือบ่ไปเบียดไปเบียนสัตว์อื่น เซาะกิ๋นหน่วยหมากรากไม้ เตวบุตรเตวดาก็ฮักษา ผ่อกอย คนมีบุญอยู่ตี้ไหนก็จุ่มก็เย็น มีใผเยียะหยังหื้อ อันนี้ก่ำลังมาเถิงตั๊ดตี้นี่จบไป ก้อยติดต๋ามฟังในต๋อนต่อไปอันเป๋นผูกตี้สองเน่อ นางปัพพตาราเลี้ยงแม่ เรื่องราวจะเป๋นจาใด ก้อยถ้าติดต๋ามฟังกั๋นไป ผูกนี้ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน ธรรมฟังกี่เตื้อฟังซ้ำหลายเตื้อก็บ่ฮู้จักเบื่อเนาะ อี่ป้ออี่แม่ก็ฟังแล้ว ก็ใค่ฟังแหม ตุ๊ลุงก็เอามาเตสน์เฉลิมฉลองศรัทธานาบุญเน่อ วันนี้ด้วยเวลาเฮาอันจ๋ำกัด ก็ขอปลงวางไว้เต้าอี้ก่อน ก่อนอื่นก็ขออนุโมทนาขอบคุณเน่อ กับญาติโยมศรัทธานาบุญตี้ได้ติดต๋าม เป๋นก๋ำลังใจ๋กั๋นมาโดยตลอด วันนี้ก่อนตี้จะได้ตั๊กได้ตายปี้น้องญาติโยมศรัทธา ก็ดังตี้ได้กล่าวแต่ต้นเน่อ ขอกราบถวายมุทิตาสักการะแถมกำนึ่งกับครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ และขอน้อมต้อนรับ ถวายก๋านต้อนรับและน้อมต้อนรับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ญาติโยมศรัทธาญาติโยมทุกท่านเน่อ เข้าสู่นพบุรีศรีนครปิงค์เจียงใหม่ วันนี้ตี้วัดพระธาตุเจ้าศรีจอมตอง เปิ้นมีงานประทานพัดยศ หลายวัดหลายวาตี้ครูบาอาจ๋ารย์ได้รับก็ไปร่วมกั๋นแสดงมุทิตาสักการะ อันเป๋นความชื่นชมยินดี นำมาซึ่งจื้อเสียงมาสู่วัดสู่วา สู่ศรัทธานาบุญตวย แล้วก็ในวันตี้ 4 เมษายนนี้ จะมีงานใหญ่แหมงานนึ่งก็คืองานฟังเตสน์สี่ภาค เปื้อเฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัว เนื่องในวโรกาสตี้พระองค์ท่านเจริญพระชนมายุครบ 6 รอบ 72 พรรษา ในก๋านนี้อย่างตี้ผ่านมานั้นมีก๋านอัญเชิญพระบรมสารีริกธาตุ พระอรหันตธาตุ นั้นก็เป๋นก๋านเฉลิมฉลองพระชนมายุของพระเจ้าอยู่หัว อันนี้ก็เช่นเดียวกั๋น เปิ้นจะมีก๋านฟังเตสน์สี่ภาค เฉลิมพระเกียรติ ครั้งนี้เป๋นครั้งตี้สอง จัดขึ้นตี้จังหวัดเจียงใหม่ โดยมีหนเหนือ 17 จังหวัดเป๋นเจ้าภาพร่วมกั๋น ตี้หอประชุมแสดงสินค้านานาชาติเฉลิมพระเกียรติ ก็ตี้ข้างๆ ตี้เปิ้นเกย เปิ้นจัดงานฤดูหนาวปู๊นเน่อ ฮิมศาลากลาง ขอเจิญจวนญาติโยมศรัทธานาบุญเฮาเน่อ ได้ไปร่วมกิจกรรมอันนี้ และนิมนต์ครูบาอาจ๋ารย์ไปฮ่วม ใผจะไปตั้งโฮงตานน้ำหยังก็ไปได้เน่อ ในวันตี้ 4 ในส่วนของคลื่นพระพุทธศาสนา FM 96 และ 104.50 เฮาก็จะไปตั้งโฮงตาน อันนี้ตุ๊ลุงก็ได้ประชาสัมพันธ์ไป ต้านผู้ใดมีกุศลและเจตนา ใค่ตานข้าวน้ำร่วมกั๋น ก็เจิญเน่อ ฮ่วมกั๋นบริจาคได้ต๋ามก๋ำลังจิตเจตนาศรัทธา วันก่อนก็ได้ประกาศไป ก็มีศรัทธาได้ร่วมบุญกุศลมา เป๋นเจ้าภาพฮ่วมกั๋นบริจาคตวยกั๋นต๋อนนี้ ก็เปื้อตี้จะนำเอาปัจจัยนี้ไปร่วมกั๋นจัดสร้างโฮงตานข้าวน้ำเลี้ยงญาติโยมศรัทธาในวันตี้ 4 ในก๋านฟังเตสน์เฉลิมพระเกียรติสี่ภาค อันนี้เป๋นรายนามตี้ได้ฮ่วมมาเน่อ ฮ่วมบริจาคผ่านมาเมื่อวันก่อน ก็มีโยมแม่อารีสดับร่วมทำบุญ 200 บาท โยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว ร่วมทำบุญมา 300 บาท โยมแม่เพ็ญศรี อินทจักร ร่วมทำบุญ 200 บาท โยมแม่ถนอมศรี ด้วงอินทร์ 300 บาท โยมแม่จันทร์ศรี ดวงแสง ร่วมทำบุญมา 200 บาท โยมแม่สายทอง อินทจักร ร่วมทำบุญ 200 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมทำบุญมา 500 บาท โยมแม่พรณภา จินะทอง ร่วมทำบุญ 200 บาท โยมแม่วาสนา กันทวี ร่วมทำบุญ 100 บาท โยมแม่ครูเหรียญทอง จันที ร่วมทำบุญ 500 บาท และร่วมทำบุญไม้ก๊ำสะหลี ก๊ำโจกชัย ชะตาบารมีปี๋ใหม่นึ่งเล่ม ร่วมทำบุญเป๋นเจ้าภาพต้นเงิน สมทบสร้างกุฏิสงฆ์โฮงหลวงแถมนึ่งต้น รวมเป๋นเงิน 2,000 บาท โยมแม่จันทร์ศรี ปาละ ร่วมทำบุญโฮงตาน 100 บาท แล้วก็ร่วมทำบุญไม้ก๊ำนึ่งเล่ม ขออนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็ตะวามีญาติโยมมาทำบุญ ตุ๊ลุงบ่ได้อยู่ แต่ก็ได้รับไว้เรียบร้อยแล้วเน่อ มีขอบคุณกับโยมอนันต์ โยมสุรางค์ มาสา พร้อมครอบครัว บ้านป่าไผ่แจ้จ๊าง สันก๋ำแปง ร่วมทำบุญไม้ก๊ำนึ่งเล่ม ร่วมทำบุญต้นเงิน สมทบสร้างกุฏิสงฆ์โฮงหลวงนึ่งต้น รวมเป๋นเงิน 1,500 บาท สาธุอนุโมทนาบุญตวยเน่อ นี่ก็สายทานธรรม สายทานบุญ ก็บ่ได้มีก๋านบังคับอะหยังเน่อ ป้อออกแม่ออกศรัทธา ตุ๊ลุงเป๋นสะพานบุญเชื่อมบุญ เงินทุกบาททุกสตางค์ตี้ต้านตังหลายได้หื้อได้ฮอมมานั้น ตุ๊ลุงก็ได้จดเอาลายหมายเอาจื้อทุกท่านทุกคน ทุกบาททุกสตางค์ ก็ดำเนินก๋านต๋ามวัตถุประสงค์ ในส่วนไม้ก๊ำก็เป๋นไม้ก๊ำ ในส่วนต้นเงินสร้างโฮงก็เป๋นต้นเงินสร้างโฮง ในส่วนของโฮงตานก็เป๋นโฮงตาน แยกกั๋นเป๋นสัดเป๋นส่วน ตรวจสอบได้ บ่ต้องกั๋วสูญหินสูญดินสูญทรายเน่อ ตุ๊ลุงนำบุญกุศลมาฝากก็สุดแล้วแต่ บ่ได้บังคับ ใผมีเจตนาจะฮอมก็ฮอม บ่มีเจตนาก็ยกมือ 10 นิ้ว หรือว่ามีเจตนาแต่บ่มีปัจจัยก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐานร่วมบุญตวยกั๋น ก็เป๋นบุญเน่อ อันนี้ก็ต๋ามกู้เตื้อตี้เฮาได้ปฏิบัติมา ไม้ก๊ำก็ดีทุกปี๋ ปี๋ไหนก็ 100 กว่าเล่ม ตี้ศรัทธานาบุญร่วมกั๋นเป๋นเจ้าภาพ ต๋อนนี้ก็มีประมาณ 30-40 เล่มแล้ว แล้วก็แป๋งบ่นัก ต๋ามตี้มีผู้สั่งมา หมดแล้วก็หมดเลย หมดแล้วนี่ โอ้ ตุ๊ลุง ขอเป๋นเจ้าภาพไม้ก๊ำสักเล่ม มาเล่มละหมื่นนะ ก็ตึงบ่มีหื้อ เพราะมันหมดแล้ว มันจะไปแป๋งง่ายๆ ต้องมาคัดมาแต่งมาแป๋ง แล้วไม้ก็ใหญ่หายาก ส่วนปัจจัยต้นเงินก็เหมือนกั๋น แป๋ง ตานได้เรื่อยๆ จ๋นกว่ากุฏิสงฆ์โฮงหลวงตุ๊ลุงจะสำเร็จเน่อ ฝากไว้ตวย ก็ไปตั๊กตายปี้น้องศรัทธาตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ ตี้มันตกหล่นจะใดก็เดี๋ยวตุ๊ลุงจะไปตั๊กตางหลังเน่อ เพราะว่าต๋อนนี้ตุ๊ลุงผ่อตี้โทรศัพท์ บ่ได้ผ่อตี้ในคอม คอมก็ตั๋วนิ้วอยู่ไก๋ วันนี้ต๋าเริ่มแสบแล้วต้องใจ๊แว่นละ เจริญปอนโยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า โยมแม่ฟังตางสถานี 104.50 วัดฝายหินเจ้า สาธุนะแม่เน่อ แต่ว่าบ่ได้ไปฮ่วมสักกำ งานประเวณีสรงน้ำพระธาตุ ก็บอกต้านพระครูละ พอดีตะวาไปงานทำบุญอายุครบ 60 ปี๋ ต้านนายกพิชัย เลิศพงษ์อดิศร เปิ้นอายุครบ 60 จัดตี้วัดพระสิงห์ ตุ๊ลุงก็เลยไปตังปู๊น ละตางใดก็บ่ได้ เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ ดอยสิว ปี้หนานก็ร่วมเป๋นเจ้าภาพเสวียนเจดีย์ทรายเป๋นประจ๋ำมากู้ปี๋ 4-5 ปี๋เข้ามานี่ละ แล้วก็ร่วมเป๋นเจ้าภาพถวายตานต้นเงินตวยแหม สาธุเน่อปี้หนานเน่อ อนุโมทนาบุญตวย เจริญปอนโยมอัญชลี คำกิติเน่อ สุมาอภัยตวยเน่อ ตะวานี่สามตี้ตี้นิมนต์ไป ต้องขอสุมาอภัย ตุ๊ลุงบ่ได้ไปโปรดเมตต๋าเปิ้น ก็มีตางญาติปี้น้องของโยมแม่อำไพ กองราช แม่คือ โยมแม่ญาติเปิ้นเสีย โยมแม่ก็โทรมาผ่านมาตางปี้อ้ายณรงค์ ขอนิมนต์ตุ๊ลุงไปเตสน์ คืนตะวาก็ไม่ได้ไป ตางโยมปี้อัญชลีก็นิมนต์ก็บ่ได้ไป ตางต้าน สท.อานนท์ ตางแม่เหียต้าข้ามก็บ่ได้ไป เพราะติดศาสนกิจงานเตสน์ปฐมสมโพธิตี้วัดนันตาราม เปิ้นสมโภชพระธาตุ สรงน้ำพระธาตุ นิมนต์บ่ได้เป๋นเดือนปู้นละ มันจะไปตังนึ่ง ค้างตังนึ่ง ขึงขังนึ่งนาง ก็เลยบ่ได้ไปโปรดเมตต๋า ต้องขอสุมาอภัยเน่อ ไปว่าตุ๊ลุงเล่นตั๋วกัดตั๋วแปงนี่นะ บ่ได้เล่นตั๋ว ไปหมด แต่ตี้ไหนเปิ้นนิมนต์ก่อน เฮาก็ไปฮับแล้วมันขำแล้วไปบ่ได้ เจริญปอนโยมสมศรี พรหมเมือง กราบสาธุเจ้า เจริญปอนเน่อ เจริญปอนยายเอ้ย ดอยสิว กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอน ถวายการต้อนรับต้านเจ้าอาจ๋ารย์ตุ๊ปี้มหาคมสันเน่อ วันนี้เปิ้นฟังจากปู๊นแดนอีสาน จากมุกดาหาร จากสกลนคร ก็กราบไหว้สา ขอบพระคุณตวยตี้ติดต๋ามเป๋นก๋ำลังใจ๋ เจริญปอนโยมจันทร์สาย แปงหลวง สาธุเจ้า เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้า เจริญปอนน้องอังคณา ชัยมงคล น้องเจี๊ยบ นี่ปู๊นดูจากประเทศสวีเดน ถึงแม้นปู๊นเปิ้นจะก่ำลังเมื่อคืน เปิ้นก็ฟังอยู่เน่อ ลูกหลานคนบ้านเฮานี่ เจริญปอนป้อเลี้ยงอีสม เตปีน เลื่อนฐานะหื้อเป๋นป้อเลี้ยงแล้วเน่อ พิทาจารย์ มัคคนายก ปู่จ๋ารย์ เสียงเงินเสียงคำ วันนี้สาธุเจ้า ไหว้สาบารมีธรรม เจริญปอนปี้หนานเน่อ ช่วงนี้ตางพิทาจารย์ ปู่จ๋ารย์ก็บ่ว่างกั๋น แต่คืนนี้นันตารามครูอ้วน ป้อครูอ้วนครองทุกปี๋เนาะ ปะตอกอึมปึ้ม ขอบพระคุณเน่อปี้หนานเน่อ ตี้ติดต๋ามเป๋นก๋ำลังใจ๋ เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมสมทรง สิทธิตา กราบไหว้สาเจ้า เจริญปอนยายเพลิน เปื้อนเกษตร สาธุ อนุโมทนา ขอถวายการต้อนรับพระเดชพระคุณหลวงป้อเน่อ วัดดอนชัยต้าหัว โอ้ หลวงป้อนี่ปะโธ่ เจ้าบทเจ้ากลอนเปิ้นน่ะ กลอนเปิ้นก็ม่วน เตี้ยก็ลักเอาหลวงป้อเน่อ วันนี้เปิ้นเข้ามาส่อง มาฮับชมอยู่ สาธุ กราบถวายความเคารพเน่อหลวงป้อเน่อ เจริญปอนโยมปี้จงรัก มีงาน สาธุเจ้า เจริญปอนโยมพันนิตา พรหมมินทร์ และนี้เป๋นภาษาอังกฤษ อะหยังบ่ฮู้ อ่านบ่ได้ ตี้มันอ่านได้ก็คือจะเกยผ่าน โยมสุพรรณี กราบไหว้สาเจ้า โยม วันนี้ท่าน สจ.พิรุณ พลฤทธิ์ เข้ามาชม ตะวาปะกั๋น แต่บ่ได้อู้กั๋นสักกำ อู้กั๋นน้อยเดียว บ่ตันได้ตั๊กกั๋นดี แล้วตะวาก็บ่ได้ฉันสักกำเน่อ บ่ใจ้บ่ได้ฉัน บ่ใจ้เปิ้นบ่หื้อฉันนะ คือบ่ไปฉัน เสร็จก็ปิ๊กมาฉันตังวัดเอา เลยบ่ได้มอบของขวัญหื้อนายกเตื้อ เดี๋ยวก้อยฝาก สจ.อ้อมไปมะลุน อันนี้เป๋นญาติโยมศรัทธาตี้เข้ามาติดต๋าม เดี๋ยวตกหล่นจะใดตุ๊ลุงจะไปตั๊กไปตายมะลุนเน่อ อาจจะหลงไป เพราะตั๋วมันนิ่ว ก็ขอบคุณทุกท่าน เวลาก็โว้ยน่ะ ตามจริงเวลาตางสถานีจะหมดละ เดี๋ยวตาง 96 หมดละ ตาง 104 ต่อเวลาแถมหน้อย เดี๋ยวตางบ้านจะน้อยใจ๋ หันก่อ อ้าว ตางบ้านใผฟังอยู่ ใผอู้ใผจ๋า วันนี้จะมีสักกี่สายจ๊ะ 0817836540 อ้าว จะมีกี่สาย กึ๊ดตึงหากั๋นอยู่ก่อ ตางบ้านใผฟังพ่อง โทรศัพท์เข้ามา ให้เวลานิดหน่อย เอาต่อเวลาหื้อแหม 3 นาที จะหมดเวลา 3 นาที ปี้น้องตางบ้าน เจริญปอน เมืองแกนพัฒนาครับ ขอบคุณครับ จ๋ำได้ละครับ เมืองแกน อ้าว สายต่อไป เจริญปอน จากไหนเอ่ย ฮะ ไหว้สาเจ้า ไหว้สาคุณหญิงมาละเจ้า ฮ่อนไปตลอด มาเจ๊าอยู่นี่ มาตอนไปปุ้นเนาะ เออ สาธุเน่อ จันทร์คำเน่อ เจ้า จันทร์คำ แสงบุญ แฟนคลับ ตวย ตุ๊ลุงเต้นน่ะ ตวย เขาถามตุ๊ลุงบ้านหยัง อ้อ กะเนาะ สองสายจากเมืองแกนพัฒนา สายตี้สองจากนางสาวจันทร์คำ แสงบุญ เอาสายตี้สาม เจริญปอน นมัสการครับ มาแล้ว แฟนพันธุ์แท้ครับ แท้ฮู้บ่แท้กะบุ มาเป๋นเตื้อ หายไปเป๋นเตื้อ เอาสายตี้สี่ มาละสามสาย พระพุทธ พระธรรม พระสงฆ์ สายตี้หนึ่งเมืองแกน สายตี้สองนางสาวจันทร์คำ สายตี้สามแฟนพันธุ์แท้ แฟนพันธุ์แท้ฟันเทียมก็มี มีอยู่ไหมสามสาย เตี้ยกะ ไม่สมกับตี้รอกั๋นเนาะ ตางบ้านตางจอง มีสามสาย แต่ตางเฟซบุ๊กนัก มีแล้วเนาะ บ่มีก็จะได้ลาแล้วเน่อ ถ้าจบแล้วก็บ่ต้องโทรหาแล้วเน่อ อันถ้าจะโทรเรื่องอื่นโทรได้ อันโทรมาแจ้งบ่ต้องโทรละหลังไมค์นะ บ่ได้ยินหยังละ อันปิดปุ๊บโทรศัพท์เข้ามาตังโก้นนะ โทรบ่ตันเปิ้นอี้นะ ถ้าจะโทรก็โทรเข้ามาเวลานี้ มีไหม ต๋อนนี้ใผเข้ามานี่ โยมแม่เกียงคำ รุ่งไพโรจน์ ก่ำลังเข้ามา มีแล้วเนาะ ตางบ้านตางจองเนาะ อ้าว มอกปอเหมาะปอควร มันตึงมีตะเอี้ยะ เอฟซี แฟนรายก๋านตุ๊ลุงนะ หายไป หายไป หายไปนะ สาเหตุเนี้ย ตุ๊ลุงก็เลยต้องหายพ่อง เออ ถ้ามันเข้ามาโละ โละ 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 ตางบ้านนี่นะ โอ้ ก๋ำลังใจ๋ เมื่อยก็ต้องปกงกลุกมาเตสน์อยู่อะ อันนี้ใผจะอู้ตุ๊ลุงพ่อง ดักปิ้ง ฮะ ปุ้น แล้วก็ว่าเปิ้นบ่โทรก็จ่มนี่หรอ มันเป๋นธรรมดาเนาะ ทุกรายก๋าน ทุกอย่าง เปิ้นจัดรายก๋านตางไอ้ อะหยังก่อ ตางเวทีเนาะ เปิ้นยังมีเอฟซีก๊องพวงมาลัยล่ะ ยิ่งได้พวงมาลัยนัก เปิ้นหมดเวลาเล่นแล้วยังบ่หมดเลยนะ ต่อ จ้างซอกับมันก่ำลังผ่อกะ เมื่อแลงอะ ปะโต้ ก็เดี๋ยวก็ซอ เอ่ยจื้อคนนั้น เอ่ยจื้อคนนี้เข้ามาโละๆ อย่าง เหมือนเดียวกั๋น ผู้ดำเนินรายก๋านตางวิทยุเปิ้นก็ฮู้ ถ้าเอฟซีมีคนหลาย มันม่วน อันนี้ใผจะอู้ตุ๊ลุงพ่อง มาแล้วก็จันทร์คำ แสงบุญ อันนั้นก็ดี เปิ้นโทรหื้อก๋ำลังใจ๋อยู่ เอาละ พร่ำพรรณนานัก ก็เดี๋ยวเปิ้นจะจังว่าเนาะ เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันว่าง อย่างอั้นตุ๊ลุง ก็มันว่างก็มากั๋นเนาะ มันบ่มีใผฟังหรอก มันว่างกั๋นแล้วไป อู้เล่นบ่ได้เน่อ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง